내 목소리는 작아도 소중해. 야, 가끔 그런 생각 들지? 내가 말해도 뭐가 달라질까? 그래서 그냥 참고 삼키고. 근데 앤서니 매키가 그랬어. 세상은 당신의 목소리를 필요로 한다. 작더라도 그 목소리를 내라. 맞아. 작아 보여도 내 목소리는 분명 누군가에게 닿아. 그러니까 더 이상 숨기지 마. 내가 할 말이 있다면 작게라도 꼭 내. 세상은 그걸 기다리고 있어.